สวัสดีค่ะ พี่น้องป้องปาย มื้อนี้สิพามากินหูหมูเด้อค่ะ หูหมูพะโล้เด้อจ้า นี่จ้ะ หูหมูพะโล้เด้อจ้า กระเป๋า หูหมูพะโล้เด้อ มากินแซ่บๆ ยั่วๆ เด้อจ้า แซ่บๆ ยั่วๆ เด้อ หูหมูพะโล้เด้อ มื้อนี้หูหมูพะโล้เด้อจ้า เน้นหูหมูเด้อจ้า เพียมาเป็นตอนบักใหญ่ หูหมูพะโล้เฮ็ดเองเด้อจ้า มื้อนี้ ข้าวหูหมูพะโล้นะจ๊ะ น้ำจิ้มเพีย พี่น้อง น้ำจิ้มรสเด็ด หวาน เห็นบ่ในถ้วยนะ น้ำเครื่องดื่มเฮาก็มี นี่ เปิดเลย น้ำเครื่องดื่มอีหยังบ่ฮู้คือกัน มันออกใหม่จ้ะพี่น้อง ก็เลยมาลองเบิ่ง ก่อนจะกิน ใส่น้ำจักหน่อยกันเด้อ โอ้ น้ำมันคือเป็นสีนี่เนาะ สีเหลืองๆ ข่อยเหี่ยวสิบ่เหลืองแต่เนาะ กินน้ำเหลืองนี่แหม ชิมก่อน บ่แม่นเหล้าเด้อจ้ะ เออ แซ่บอยู่เด้ แซ่บ แซ่บพี่น้อง แซ่บ รสชาติแปลกๆ เครื่องดื่มเกลือแร่ซะใดบุ อ่ะ กินเลยจ้ะ มื้อนี้ผักของเฮาก็บ่มีหยัง มีแต่แตงกวา แล้วก็กระเทียมเด้อจ้ะ กินกับกระเทียมเด้อ มันแก้เลี่ยนเด้อ หวาน ชิ้นใหญ่ๆ จ้ะ หั่นชิ้นใหญ่โพด ขาหมูด้วยจ้ะ ก็เอาหูมันมาเฮ็ดด้วยจ้ะ เลยเอาตรงขามัน จิ้มน้ำจิ้มนะ น้ำจิ้มกับน้ำจิ้มแจ่วด้วยจ้ะ ใส่ปลาแดก กระเทียมจ้ะ แก้เลี่ยน แก้หวัดนำเด้อ น้ำจิ้มราด มีไข่นำเด้อจ้ะ ไข่ ครับ เนาะ ใส่ทั้งมือทั้งช้อนเด้อ อย่าว่ากัน ข้าวเที่ยงด้วยจ้ะ กระเทียมพี่น้อง กระเทียม แซ่บ กระเทียมกับข้าวขาหมูเนาะ โอ้ ข่อยลืมบักพริก ลืมเอาพริก เดี๋ยวจะไปเอาบักพริก ข่อยไปเก็บบักพริกมา กินไปบักโดน ลืมเอาบักพริกมา เพีย บักพริก ก็ได้ วางเลย นี่บักพริกขี้หนู ขี้หนูญี่ปุ่นเด้อ แซ่บ นี่ไข่ บักพริก กระเทียม สุดยอดพี่น้อง เผ็ดดีเลย น้ำจิ้มนะ เผ็ดคัก บักพริก ข่อยเห็นคนกินเนาะ เขากินเนาะ เขากินด้านหลังมันนะ ข่อยเลยอยากลองเบิ่ง กินทั้งหูเลยพี่น้อง ปลาร้า ต้มเปื่อยคักขนาด ต้ม 3 ชั่วโมงเนาะ เปื่อยบ่เปื่อย เบิ่ง เอาพริกพี่น้อง ยังบ่แดง แล้วก็พอโต เผ็ดพอโต ก็โดนๆ เทื่อกินเทื่อนึงนะพี่น้องนะ บ่กินข้าวแลงนั่นน่ะ มื้ออื่นก็สิไดเอทดอก มื้ออื่นก็สิกินแบบพวกสลัดตอนเช้าเนาะ เลียมือ เลียช้อน อย่าว่ากันเด้อ มันเหนียวมือ มันคือไปจับมัน ไข่พะโล้ แซ่บพี่น้อง หูหมูมันสิกรุบๆ ได้ล่ะ มันสิกรุบๆ มันมีกระดูกหมู เป็นกระดูกนะ เห็นบ่ มันสิกรุบๆ กรุบๆ แซ่บ มันเป็นขาหมูอย่างเดียวเนาะ มันเลี่ยน อันนี้บ่มีเนื้อเลย มีแต่กระดูกกับหนัง เลี่ยนก็กินกระเทียมจ้ะ ข้อยเห็นคนกินดอก เขากินแดงเลย อ๋อ นี่ปากมัน ฮูดังมัน ฮูดังหมู ฮูดังหมูจงโบงอยู่ โอ้ย ข้อยอิ่ม มาไว้เบอร์ๆ ซื่อๆ เนาะ โอ้ย กระเทียมนี่เผ็ด ข้อยเผ็ดกระเทียม น้ำตาแตกเลยพี่น้อง กระเทียม มันโดนตรงพีพอดีนะ ตรงข้างๆ ลิ้นแหม ป๊าด ยังเผ็ด เผ็ดกว่าบักพริกอีกแหม โอ้ย น้ำตาแตกเลย กระเทียมอีหยังวะ กระเทียมจีนเด้อจ้ะ เผ็ดแฮง กินสดๆ จังซี้ล่ะ มันหืน มันหืน มันเผ็ด โอ้ย ข้อยกินน้ำบักหลาย ข้อยเผ็ดแฮง พี่น้องเบิ่ง หูหมู นิ่มดีๆ พี่น้อง โอ้ย น้ำตาข้อยแตก ข้อยเผ็ดกระเทียม นะ กระเทียม คันกินพร้อมกับหมูจังซี้ บ่เผ็ดเลย คันกินซื่อๆ สุดยอด กระเทียมยังไม่เผ็ดอ่ะ เผ็ดกว่าบักพริกอีกบาดที กระเทียมเลย เอ้า มันเป็นแนวนี้ อันนี้หนังมันนะจ๊ะ สิกินหมดบ่บุ หนังมันก็ได้ เลี่ยนเนาะ เนาะ บักพริก ข้อยกินกระเทียม ข้อยเผ็ด ข้อยงึด เนาะ ไข่ ไข่สองหน่วยเด้อจ้ะ พี่น้อง อิ่มแล้วค่ะ เอ้ย กินบ่หมดเด้อพี่น้อง ข้อยเผ็ด กระเทียมนำ เด้อพี่น้อง หูมัน มาจิ้มน้ำจิ้มนี่เด้อ กรอบๆ กรุบๆ กินบ่หมดอีก นอกนั้นก็หนังมัน คนกินกินไปได้จั่งใดเนาะ อ้าว ข้อยกินส่ำนี้ข้อยก็สิเลี่ยนครับ ทำเป็นข้าวขาหมูซื่อๆ เลี่ยนเด้เนี่ย อันนี้มันเป็นข้าวหูหมู ข้าวหูหมูมันบ่เลี่ยน เพราะว่ามันมีกระดูกอ่อนๆ มันกรุบกรอบ เฮาก็กินกับกระเทียมนำแหน่จ้ะ เอาแบบแตงกวา เข้ากัน แล้วก็น้ำจิ้ม น้ำจิ้มแจ่ว มันจั่งบ่เลี่ยนนะจ้ะ อ้าวพี่น้อง เด้อ น้ำอีหยังบ่ฮู้ น้ำใหม่ คนญี่ปุ่นน่าสิฮู้จักเนาะ น้ำบำรุงสุขภาพมั้ง เห็นขวดมันเท่ดีอะจ้ะ เบิ่ง เท่ๆ ที่จริงมื้อนี้ก็มีขนมมานำเสนออยู่ อันเนี้ย แซ่บๆ แต่ว่ากินบ่ได้ละ อิ่มแฮงพี่น้อง จ้า ขอบคุณที่ติดตามรับชมคลิปเด้อจ้า กดไลค์กดแชร์ให้แน่ ถูกใจก็กดไลค์ บ่ถูกใจก็บ่ต้องกดเด้อจ้า คอมเมนต์ได้ใต้คลิปเด้อจ้า ขอบคุณหลายๆ เด้อจ้า มื้อนี้ก็พามากินข้าวหูหมูนะจ๊ะ